너희에게 마음을 쓰는 차이와 참된 삶의 태도에 대해 귀한 가르침을 전해주려 한다. 사람은 누구나 편안함을 원하고 즐거움을 추구하느니라. 그러나 참으로 바른 일은 편안함보다 할 일을 먼저 생각하며 자기의 욕심을 뒤로 미룰 줄 아는 법이다. 반면 마음이 좁은 임은 자기 편한 것만을 먼저 챙기고 해야 할 일은 미루다 끝내 어려움에 빠지게 되느니라. 그래서 나는 이렇게 말하노라. 그 일을 먼저 하고 먹기를 뒤에 하는 사람은 군자요. 그 일을 뒤에 하고 먹기를 먼저 하는 사람은 소인이니라. 이 말을 들은 한 제자가 물었다. 스승님, 모두가 편안함을 좋아하거늘 왜 즐거움을 먼저 찾으면 안 되나이까? 내가 답했다. 편안함을 좋아하는 것이 잘못은 아니니라. 그러나 할 일을 미루고 즐거움만 좇으면 잠시는 좋을지 몰라도 뒤에는 고생과 후회가 따르느니라. 밭을 먼저 갈아야 곡식을 거둘 수 있듯 노력 없이 얻으려 하면 마음만 괴로워진다. 그러니 먼저 할 일을 다하고 그 뒤에 편히 쉬거라. 그 편안함은 참된 기쁨과 만족을 가져다 주느니라. 또 다른 제자가 물었다. 스승님, 때로는 즐거움을 먼저 취하는 것이 삶의 활력이 될 수도 있지 않습니까? 내가 말했다. 마땅히 쉬어야 할 때는 쉬고 즐길 때는 즐기는 것이 중요하다. 그러나 그 즐거움이 너희 할 일을 방해하면 끝내는 해로움이 되느니라. 군자는 마음을 다스려 즐거움과 해야 할 일을 잘 구분하지만 소인은 눈앞의 달콤함에 빠져 뒤에 닥칠 괴로움을 생각하지 못하느니라. 생각해 보아라. 밥을 먼저 먹고 밭을 가려 하며 몸이 무겁고 일은 더 힘들어지지만 밭을 먼저 갈고 난 뒤 먹으면 밥맛도 좋고 마음도 흐뭇하지 않느냐? 작은 편안함을 뒤로 미루면 더 큰 평안과 기쁨이 찾아오느니라. 그러니 너희에게 권하노라. 할 일을 먼저 하고 즐거움을 뒤로 미루어라. 잠깐의 달콤함에 이끌리지 말고 참된 기쁨을 얻기 위해 마음을 다스리거라. 그리하면 너희 삶은 더욱 넉넉하고 평안해지리라. 기억하라. 군자는 마음을 다스려 먼저 해야 할 일을 하고 소인은 욕심에 끌려 당장의 즐거움만 좇느니라. 너희는 어느 쪽을 택하겠느냐? 오늘도 할 일을 바르게 하고 참된 평안과 기쁨을 누리기를 바란다.